옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비로되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 먼저 번 시간에 이어서 57번째로 리코드 의술 치료 개념에 대해서 계속해서 설명드리겠습니다. 오늘 강의는 먼저 시간에 이어서 바로 몸에 대한 겁니다. 인간 생명의 구조를 이를테면 기능을 의학의 관점과 접목이 됐을 때에 어떻게 구성되느냐에 대해서 설명을 드리고 있는데요. 먼저 시간에 우리 몸을 근원적으로 구성하는 것 중에서 보통은 우리 몸에 이제 근원적으로 이제 정을 근거로 나타나는 것, 몸을 한자로 신이라고 그러죠. 그리고 이게 몸에 대해서 이를테면 몸이 체라면 이 체라는 것에 대해서 몸이 체라면 우리 몸 신에 대해서 몸에 대한 용, 이거 양성적인 것, 용, 우리 몸 신에 대해서 양성적인 것, 용은 마음이에요. 마음. 그러면 몸은 뭐냐면 몸이 예를 들면 손발이 있죠. 손발. 머리가 있죠. 그리고 눈, 코, 입, 귀가 있죠. 그리고 예를 들면 몸을 근거로 손발, 그 다음에 여기에 이제 오장육부가 있고 그 오장육부 덩어리들은 이것을 음체라고 하는 거예요. 그리고 이것이 이제 일어난 작용선상, 양성적인 것, 용. 예를 들면 머리가 있어요. 그 머리 이 덩어리. 이것을 음체라고 한다면 이 머리의 기능, 양성적인 것, 용. 이를테면 머릿속에 뇌가 있지 않겠습니까? 그럼 뇌가 음체란다면 이 뇌가 하는 기능, 음체, 머리에 대해서 양성적인 것, 용. 그러면 눈을 통해서 보는 이를테면 양성적인 것, 용. 이게 뭐냐면 시각이 있죠. 시각을 통해서 보는 정보. 그 다음에 이 청각이 있죠. 청각이 있죠. 들려서 들어오는 정보. 그러면 보는 것과 들리는 것이 같이 합쳐질 수 있습니다. 그리고 코는 취각이 있죠. 냄새 맡는 취각. 입은 혀를 통해서 맛을 보는 미각이 있죠. 이것이 이를테면 양성적인 것, 용. 뭐 이런 거예요. 몽땅 동시에 입에 들어간 순간 다네 이렇게 되는 거죠. 그러면 내가 보고 집어 먹었는데 빨간 이를테면 복숭아를 먹었다. 이거 왜 다네? 근데 향도 나네. 그 향은 코가 맞는 거죠. 시각. 그리고 이걸 본 것은 시각이죠. 시각으로 봤고 냄새는 추각으로 냄새를 맡았고 맛은 미각이 달다. 그리고 이게 만약에 손으로 집어 먹었다면 부드럽다. 그건 촉각입니다. 이거 부드럽네. 물렁물렁하네. 근데 그걸 껍질을 이렇게 가서 칼집을 과질을 입에 넣고 이렇게 먹으니까 그과 즙도 있죠. 그 즙도 이렇게 막 핥아먹고 그러니까 이거 달고 냄새도 달콤하고 뭐 이런 거예요. 이렇게 모든 정보가 여기 들어왔을 때 이것이 이를테면 기분이 좋아. 아주 그거 먹었더니 기분이 좋아. 배가 부르고 배가 불러. 이거 배가 부르다라는 것은 위에 들어간 위는 이것이 이제 우리 몸엔 오장육부 중에서 이를테면 위에 속하는 것이란다면 배가 부르다. 포만감이 있어서 아주 기분이 좋았다. 이것은 뇌에서 느낀데 뭐가 느끼는 거냐? 이게 마음이란 말이죠. 마음. 그리고 마음이 예를 들면 아내한테 아이고 여보쇼 이거 정말 맛있는 거를 구해다 줘서 아주 잘 먹었어 고마워. 어디 있는지 알면 내가 많이 따다 줄게. 뭐 이렇게 말을 했다. 이건 마음이 하는 거란 말이죠. 그리고 만족스러워.
아, 이거 더 먹고 싶다. 이거 마음이 온단 말이죠. 이 마음이 몸에 대한, 이렇게면, 예, 나타나는 것을 마음이라고 본다. 이 마음이 이제 또 이 머리에서 마음과 아주 중요한 긴밀한 현상, 상호 관련, 상호 반영이 되면서 나라고 하는, 또는 나뿐만 아니라 이 주변의 누구라도 인간과의 관계에 대단히 중요한 중심 역할을 하는 것이 아니겠습니까? 그것과 예를 들면, 예, 신과 합치면 뭐가 되냐? 심신이랄 수도 있고요. 그 심은 드러난 것이란다면, 마음이란다면, 신은 그 심 속에 작용하는 또 근원적인 것. 이렇게 볼 수 있지 않을까. 여기서 늘 채용이 음양으로, 모든 것에 대해서는 음양이 있지 않겠어요? 내 몸, 그럼 내 몸에 있어서는 예를 들면 여기가 위고, 여기가 아래라는 다음에 얼굴에서는 여기는 양중지 양, 여기는 양중지 음이 되지 않겠습니까? 그러면 손이, 이 손등은 양인데, 요 밑은 이게 음이란다면, 이렇게 기어 다닐 때 이것이 그늘진 쪽이 음이라고 한다면, 근데 이걸 이렇게 했을 때는 이게 음양 전복이라고 해야 될까요? 이렇게 늘 변화하는 거죠. 이런 설명을 드리는 거예요. 그 다음, 먼저 주의 정기에 대한 에, 설명을, 정기는 인체를 구성하는 근본적인 인간 생명의 원동력, 근원이다. 이제 이런 설명을 드렸지 않습니까? 그런데 이것처럼 마음은 인간 생명의 양부위를 구성하는 중심의 사리적, 사리적. 논리를 이렇게 따진단 말이죠. 어떤 일을 할 때 논리적으로, 일을 할 때 그 도리에 맞게 이제 이런 거예요. 도리를 주관하는 영혼, 신명, 영혼, 신명, 삼기칠정, 삼기칠정을 구현한다. 삼기는 정기신이라는 거예요. 정기, 그 음체죠? 음체의 용, 이거죠? 정기. 음체의 음체의 체, 이것이 정기죠? 정기. 음체의 용양, 그러면 정력, 이것이 되는 것이고요. 이렇게 이게 삼기 중에서 여기에 이제 이 기는 정기이고, 그 다음에 신은 이것을 근거로 비롯된 양용이 신인데, 이 세 개를 합쳐서 정기 신을 삼기라고 한다. 삼기. 그러면 이제 또 뭐 실정은 뭐냐? 실정은 뭐냐? 실정은 희, 노, 우, 사, 비, 병, 공, 그 칠정이라고 해요. 예, 칠정. 희, 노, 우, 사, 비, 병, 공. 희는 즐거움 아니겠습니까? 희, 즐거움. 노, 즐거움과 반대, 성남. 우, 걱정, 근심. 희, 노, 우, 사. 생각이 많은, 생각하는 사색, 예, 사고. 이것이 사입니다. 희, 노, 우, 사. 비, 슬픔입니다. 경, 놀라. 깜짝 놀라. 공, 두려움, 두려움. 이거 일곱 가지를 칠정이라고 합니다. 이 칠정에 대해서는 또 다른 것이 또 있어요. 그러고 그 다음에 이제 정과 신에 근거해서, 이럴 때면 우리 몸에 이제 근원적으로 구성하는 힘 중에서 또 중심적인 것. 정을 중심으로 일어나는 것이 뭐냐면 백이라는 것입니다. 넋입니다. 넋. 그 백이 어디에 있느냐, 그 백이 어디에 존재하느냐, 우리 몸에 어디에 존재하느냐, 그거 보세요. 코가 있죠? 구멍 두 개, 눈구멍 두 개, 네 개죠. 귓구멍 두 개, 여섯 개죠. 입구멍 한 개. 7입니다, 7. 이거를 칠규라고 부르는데, 이 칠규에 칠백이 들어있답니다. 이거 뭐, 따로따로, 이름이 또 다 달라요. 그런데, 이런 거예요. 특징만 설명하고, 이름은 설명 안 드릴게요. 여기서는 시간이 너무 많이 걸려요. 그러니까 이름은 말씀 안 드리고 그냥 이 칠규의 역할. 귀는 들리는 것마다 모두
예를 들면 음악이 아름답잖아요. 그러면 그 음악을 흉내내고 싶고 내가 막 몸짓이 나온단 말이에요. 그냥 덩실덩실 춤을 췄다. 근데 이런 거예요. 귀에 들리면 나도 모르게 이러고 장단을 맞추는 거예요. 그리고 어깨가 으쓱으쓱 이런 것이 바로 우리 몸 동작으로 나타난다. 이거 7백의 작용 중에서 귀에 들어있는 백의 작용 때문에 그래요. 눈으로 보니까 오메 사슴을 봤다. 오메 저거 잡자 이런 거예요. 또는 복숭아를 아주 큰 걸 봤다. 아유 저거 따자 이런 거예요. 눈에 보면 갖고 싶은 욕심이 생기는 겁니다. 그 갖고 싶은 욕심 중에는 아름다운 여인, 이쁜 어떤 물건 이런 게 다 속하는 거예요. 그게 욕이라는 거 욕망이죠. 갖고 싶은 거 이런 거예요. 욕심이 생긴다. 그러고 그다음에 냄새가 나면 이거 무슨 냄새야? 먹고 싶네, 배고프네, 꼬르륵 이런 반응이 일어나는 거예요. 먹고 싶네, 갖고 싶네. 이건 뭐야? 이러다 왜 이렇게 좋은 냄새가 나? 정신이 황홀하네. 보니까 아주 예쁜 여인이 지나간다. 아유, 이 여인한테 나는 채취가 이렇게 나를 황홀하게 만든 거구나. 아유, 그러면 여인을 따라가고 싶고 얼굴 보고 싶고 이제 이렇게 되는 거죠. 이분 이것은 한 번 맛보면 이건 써서 못 먹겠네. 그러면 얼른 버리잖아요. 근데 아이고 달고 좋네. 또 먹고 싶고 또 먹고 싶다는 욕망이 생기는 것이다 이런 얘기예요. 그래서 이 칠주의에 작용하는 이 백은 나의 기준에서 더 갖고 싶은 그 욕심, 욕망에 작용합니다. 삼호는요, 삼호는 이것은 혼이거든요. 삼호는 얼이라고 그럽니다. 대로 내림입니다. 드렸습니다. 그리고 이제 또 이어서, 그리고 이게 몸에 대해서 좀 더 구체적으로 다음 시간에 이걸 마무리를 지을 수 있지 않을까 이런 생각이 드는 겁니다. 네. 오늘은 또 시간이 됐기 때문에 여기까지만 또 설명을 드리고 오늘 강의는 먼저 시간에 이어서 인간 생명의 구조를 이를테면 기능을 이학의 관점과 접목이 됐을 때에 어떻게 구성되느냐에 대해서 도면으로 나타낸 그림, 기본적인 틀을 제시했다. 이렇게 생각하고 그래서 저는 이제 이것을 이 다음 시간에 이거에 대해서 마무리를 짓는 것으로 하겠습니다. 고맙습니다.